고춧가루 들어간 거죠, 저쪽에. 연봉 셰프님. 라면 스프 아니에요? 스프야? 이게 라면 스프가 짜장 소스가 없어서 이게 짜장 스프인데 순장을 써야 되는데 짜장라면에 있는 스프. 순장 대용으로 네네네. 중식에 내가 짜장 스프 씁니다. 중장이 없잖아요. 냉장고 너무 없어요. 너무 없어요. 사진 똑같이 지금 핫바를 사고 계신다. 아, 이현복 셰프도 어린이 핫바를 가져가셨었군요. 돼지고기를 좀 이용했으면 좋겠는데 돼지고기가 없으니까 예. 핫바를 대신해서 여기는 핫바가 돼지고기 대용이군요. 아니, 저렇게 핫바가 인기 있을 줄 몰랐네요. 그러니까